아 아 왜 이렇게 입으로 숨을 쉬어 코를 좀 쉬어 이제 내가 숨 쉬는 것도 싫어 담바람 시원하던데 바람쌀 안걸래 우리나라 축가는데 어딜 가냐 내 인생을 압축시키면 뭐가 남지 아 이거 계란을 풀었어야 돼 아쉬워 야 사람이 말을 하는데 그건 여자의 고통은 아냐 아 운전이나 해 피곤해 죽겠어 그만 좀 쳐다봐라 너도 저렇게 입고 다녀봐 그리고 머리는 자라질 않는 거냐 매번 그 스타일이야 너무 오래 만나니까 이제 동생 같고 딸 같고 그래요 비참하다 나랑 재밌는 연애 한번 안할래? 이번에 진짜 간둔다며 가진이랑 헤어지면 친구처럼 지낼 수 있냐? 나도 잘 이해 안갈 때 있어 우린 이미 살아나는 친구다 귀엽단 말이야 막 서운하고 열 받다가도 자고 일어나면 나도 모르게 김재형 냄새 찾고 있다 니가 돌아갈 때가 있으니까 그 집도 재밌는 거야 정신 차렸라 정신 차렸라 흔삼 마시니까 지게 맞은 거야 더 빨리 달릴 수 있어요? 안 될 거야? 기쁘죠 네 어머니 저예요 자신이 왔어요? 하닥청소 싹해두고 수강 터진 거 붙여줘봐 이뻐 좋겠어 계영이? 너 나랑 있으면 행복해? 내가 잘못한 거 많아 알아 그러니까 이런 얘기 그만 좀 하자 우리 둘 다 평생 후회할지도 모르는데 솔직하게 얘기 안 하잖아 남자친구 사랑해요? 그런 차원이 아니네요 웃었네? 거봐 웃으니까 얼마나 좋냐? 훨씬 낫다 대형은 사랑해 안 되나? 스친이 그래요 응? 서진아 네 찐나 찐나 짧게 해본 것들은 모르는 연애의 모든 것 6년째 연애 중 20분 9분 10분 5분 10분 10분 11분 12분 13분 아멘